ސީރިއާގަ ކުރިއަށްދާ ދާޚިލީ ހަނގުރާމައަށް މީހުން ފޮނުވުމުގަ ސަރުކާރުގެ ބައިވެރިވުން އެބަ އޮތްކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު އަޙްމަދު މަޙްލޫފް ވިދާޅުވެއްޖެ. ދިވެހިރާއްޖެއާ އީރާނާއެކު އޮތް ޑިޕްލޮމެޓިކް ގުޅުން ކަނޑާލަން ދިވެހި ސަރުކާރުން ނިންމައިފި. ދިވެހި ފުލުހުންގެ ޚިދުމަތް މިހާރަށްވުރެ ފުޅާކޮށް، ރައްޔިތުން އެދޭ ފަދައިން ކޮންމެ ރަށަކުން ފުލުހުންގެ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމުގެ ގޮތުން، ގިނަ ރަށްރަށުގަ ޕޮލިސް ޕޯސްޓް ބަހައްޓަން ނިންމާ، އެކަމުގެ ތައްޔާރީތައް ވާން ފަށައިފި. ދާދި ފަހުން ސަރުކާރުގެ މާލިއްޔާއިން ބޮޑު ޚަރަދެއްކޮށްގެން ހެދި ރަސްފަންނު ބީޗަށް ރާޅުއަރާ، މުޅި ރަސްފަންނު ބީޗަށް ބޮޑެތި ގެއްލުންތަކެއް ވެއްޖެ.